ޑީބީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. މި ހަފްތާވެސް ގްރޭޑް 5ގެ ދިވެހި ގަޑިއާއިގެން ތިޔަކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަކުދިންގެ ދިވެހި މުދައްރިސް އައިންތު މިސް. ކޮބާ؟ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި. މިސްގެ ހާލު ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން، ދެން ހިނގާ ދޯ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން، ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. ހުރިހާ ކުދިން ޖެހޭނެ މި ދުޢާގަ ބައިވެރިވެލަން. މިހާރު ދެން މިސް ތިކުދިންނަށް މި އަޑުއިއްވާލަނީ ދުޢާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކުދިން، ދެން މިސް މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބާކަން. މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ އަހަރުމެން މިއަދު ދަސްކުރާނީ ދިވެހިންގެ އޭރުގެ އާއްމު ދިރިއުޅުމާ، ދަތުރުފަތުރާ، މުވާސަލާތާ، ކެއިންބުއިމާ، ކުޅިވަރުތަކާ އަދި ތައުލީމުގެ މައްޗަށް ބަލާލާ ލުއިފޮތެއް ތައްޔާރުކުރަން. މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ، މިއަދު ފިލާވަޅު ކާމިޔާބު ކުރަން ކަމަށް ވާނީ، ދިވެހިން އޭރުގެ އާއްމު ދިރިއުޅުމާ، ދަތުރުފަތުރު ކުރުމާ، މުވާސަލާތާ، ކެއިންބުއިމާ، ކުޅިވަރުތަކާ އަދި ތައުލީމު މައްޗަށް ބަލާލާ ލުއިފޮތެއް ތައްޔާރު ކުރެވިގެން. ކުދިން، ދެން މިސް މި ޖެހިލަނީ އޭރުގެ ދިވެހިންގެ އާއްމު ދިރިއުޅުމުގެ ކަންތައްތައް ހުރި ގޮތުގެ މައްޗަށް ބަލާލަން. ތިޔަ ކުދިން އެނގޭތަ އޭރުގެ ދިވެހިން އާއްމު ދިރިއުޅުން ކަންތައްތައް ހުރި ކިހިނެއްކަން؟ ކުދިން، އޭރުގެ ދިވެހިންނަކީ ފަތިހު ފަތިހާ ތެދުވެގެން ފަތިސް ނަމާދު ކޮށްގެން މަސައްކަތާވެގެން އުޅުނު ބައެއް. އަދި މަސްވެރިން ވަރަށް ފަތިހާ މަހަށްދާން ފުރާނެ، ރާވެރިން ރުކަށް ދާނެ، ދަނޑުވެރިން ދަނޑަށް ދިޔުމަށް މަސައްކަތް ފަށާގަންނާނެ. ކިޔަވާ ކުދިން ގޭގާ ތިބެގެން ކިޔަވަން ފެށުމުން އޭގެ ފަހުން އެދުރުގެއަށް ދާނެ. އޭގެ ފަހުގަ ކެއިންބުއިމު ކަންތައްތައް ވަކި ގޮތަކަށް ރޭވިގެން ކަނޑައެޅިފައިވާ ގަޑިތަކުގަ ގަވާއިދުން ކެއިންބުއިމު ކަންކަން ކުރިއަށް ގެންދާނެ. އިރުއޮއްސެންވާއިރު ހުރިހާ ކުދިން ފެންވަރާ ގޭތެރެއަށް ވައްދާނެ. އަދި މަޣުރިބް ނަމާދަށްފަހު އޮންނާނީ ކީރިތި ގުރުއާން ކިޔުން. އިޝާ ނަމާދުކޮށްގެން ލަސްތަކެއް ނުވެ އަވަހަށް ހުރިހާ އެންމެން ނިދާނެ. މީ އޭރުގެ ދިވެހިންގެ އާއްމު ދިރިއުޅުމުގެ ކަންތައްތައް ހުރި ގޮތް. ދެން މިސް މި ބަލާލަނީ ދަތުރުފަތުރު ކަންތައްތައް އޮތް ގޮތަށް. އިހު ޒަމާނުގެ ދިވެހިން ދަތުރުފަތުރުކޮށް އުޅުނީ ދިވެހިންގެ އަމިއްލަ އަތުން ބަނދެ އުޅުނު އުޅަނދުތަކުގަ. މި އުޅަނދުތައް ބަންނަނީ ލަކުޑީގެ ބާވަތްތަކުން. އުޅަނދުތައް ބަނދެ އެކަތި ދުއްވީ ރިޔާ ނަގާގެން ނުވަތަ ފަލިޖަހާގެން. މި އުޅަނދުފަހަރުގަ ދިވެހިން ކޮޅުނބަށާ، ކޮއްޗެއަށާ، އަށޭކަރަފަށް ތަންތަނަށް ގޮސް އުޅުނު. އެއްގަމު ދަތުރުކޮށް އުޅުނީ ހިނގާގެން، އެއްޗިހި އުފުލާ ހެދީ މީހުންގެ ކޮނޑުމަތީގަ. ދެން ކަނޑުގަ ދުއްވާ އެއްޗިއްސަށް ބަލާލާއިރުގަ އޭރުގަ ބޭނުންކުރީ ކަނދުފޮތި، ބޮއްކުރާ، ރިޔަލު ދޯނި، ބައްތެލި، މިކަހަލަ އެއްޗިހި އެއްތަނުން އަނެއްތަނަށް ދިޔުމަށް ކަނޑުގަ ދުއްވަން ބޭނުންކޮށް އުޅުނު ކުރީގަ. މީ އިހުގަ ދަތުރުފަތުރުކޮށް އުޅުނު ގޮތް. ދެން މިސް މި ބަލާލަނީ މުވާސަލާތު. އެންމެ އިހު ޒަމާނުގަ ދުރު ތިބި ބަޔަކަށް އެއްޗެއް އަންގަނީ އެތަނަކަށް ގޮސްގެން. ލޮލަށް ފެންނަ ހިސާބުގަ އުޅޭ މީހުންނަށް ބޮޑެތި ކަންކަން އެނގުމަށް ހުޅުދާން ޖަހާ. ހުޅުދާން ކުރަނީ އެއްޗެއްގަ އަލިފާން ރޯކޮށްގެން. ކަނޑުމަތީގަ ބޮޑުކަމެއް ނުވަތަ ބިރުވެރިކަމެއް ދިމާވެއްޖެނަމަ އެކަން އަންގަނީ ރޭގަނޑު ނަމަ ހުޅުދާން ޖަހައިގެން، ދުވާލު ނަމަ ހަން ޖަހާގެން. ހަންޖެހުމަކީ ކަނޑުމަތީގަ ބޮޑުކަމެއް ދިމާވެ އެކަން އަންގަން އެއްޗެއް އުފުލުން. ދަނޑިއެއްގަ ފޮތިގަނޑެއް ކަހަލަ އެއްޗެއް ބަނދެގެން. އެއްގަމުގަ ބޮޑުކަމެއް ދިމާވެއްޖެ ނަމަ ނޫނީ ކުއްޖަކު ގެއްލިގެން އުޅޭ ނަމަ ރައްޔިތުން އެއްކުރަނީ ސަނގު ގޮވާގެން. ސަނގު ގޮވީމަ ހުރިހާ އެންމެން ވެސް ހުރިހާ ރައްޔިތުން ވެސް އޮފީސް ދޮށަށް އެއްވާނެ. އޮފީސް ދޮށަށް އެއްވީމަ ދެން އެ ވެގެން އުޅޭ ގޮތެއް އެމީހުންނަށް ކަތީބު ބުނެދެއްވާނެ. މީ އޭރުގެ މުވާސަލާތްކޮށް އުޅުނު ގޮތް. ދެން މިސް މިހާރު މި ބަލާލަނީ އޭރުގެ ކެއިންބުއިމުގެ ވައްޓަފާޅިގަނޑު ހުރި ގޮތަށް. އެގޮތުން އެންމެ ކުރީ ދިވެހިން ކައިބޮއެ އުޅުނީ ރާއްޖޭގަ ހެދޭ ބައެއް ގަސްގަހުން ލިބޭ ތަކެއްޗާ ކަނޑުމަސް. ގަސްގަހުން ލިބޭ ތަކެތީގެ ތެރޭގަ ގޮވާމާ ފަލަމަޑީގެ ބާވަތްތައް ހިމެނޭ. ގޮވާމަކީ ބިންބިޔާ، ކުދިބަތާ، ޒުވާރިޔާ، ހަނޑޫ ފަދަ އެއްޗެކޭ. ފަލަމަޑިއަކީ ބިމަށް ގޮނޑިފައިބާފަ ހުންނަ އެއްޗެއް މި ކިޔަނީ ފަލަމަޑިއޭ. އަލަޔާ، ބަނބުކޭލާ، ކައްޓެރި ފަދަ ތަކެއްޗަކީ ފަލަމަޑީގެ ބާވަތް. އޮޅުއަލަޔާ، ކަނޑުލާ، ބަނބުކެޔޮ ފަދަ ތަކެތި އާންމުކޮށް ކައިއުޅުނީ ފެނު ކައްކައިގެން. ފެނު ކައްކާފަ ހުންނަ ތަކެތީގަ ކާށި ހުންޏާއެކު މޮޑެގެން ގަރުދިޔަ އަޅައިގެން ކައިއުޅުނު. މި ކެއުމުގެ އިތުރުން ބޭނުންކުރަނީ މަހާ، ލުނބޯހުތާ، މިރުސް. އިހު ޒަމާނުގަ ބަތް ކައިއުޅުނީ ހާއްސަ ދުވަސްދުވަހު. އާންމުކޮށް އޭރުގަ ބަތެއް ނުކާނެ، އޭރުގަ ކުރިން މިބުނި އެއްޗިހި ކައިއުޅޭނެ. ބަނބުކެޔޮ ފެނު ކައްކާގެން، ކަނޑޫ ފެނު ކައްކާގެން، އޮޑުއަޅަ ފެނު ކައްކާ، މިކަހަލަ އެއްޗިހި ފެނު ކައްކާގެން އޭރުގަ ކައިއުޅޭނެ. ދެން ދިވެހިންގެ ގަހުން ލިބެން ހުންނަ އެއްޗިހި އޭރުގަ މުޅިން ވެސް ބޭނުންކޮށް އުޅުނީ. ކުދިން، ދެން މިސް ބަލާލަން ކުޅިވަރު. އިހުގެ އިވޭލާ ޒަމާނުގަ ކުޑަކުދިން ކުޅެއުޅުނީ ފީކޮއި، އެލައްގަލަން ފަދަ ކުޅިވަރުތައް. ބޮޑެތި މީހުން އޮއްވަޅުގޮނޑި، ކައްލަ، ތިންމުގޯލި، ބަށި ކަހަލަ ކުޅިވަރުތައް ކުޅެއުޅުނު. ބޮޑު އީދުގަ ކުޅެއުޅެނީ ފެންކުޅި ޖެހުމާ، މާލި ނެށުމާ، ކޯޑި ދުއްވުމާ، ބޮޑުމަސް ދުވުމާ، ނައުކެނޑުން ފަދަ ކުޅިވަރުތައް. އަދި ސަގާފީ ކުޅިވަރުތަކުގަ އޭރުގަ ދަނޑި ޖެހުމާ، ތާރަ ޖެހުމާ، ބަނޑިޔާ ޖެހުމާ، ބިލެއްދަފި ނެގުން އަދި ބޮޑުބެރު ޖެހުން ފަދަ ކުޅިވަރުތައް ކުޅެއުޅުނު. ދެން މިސް މި ބަލާނެ އޭރުގެ ތައުލީމު ކަންތައްތައް ހުރި ގޮތަށް. އިހު ޒަމާނުގަ ރާއްޖޭގަ ސްކޫލްތަކާ މަދަރުސާތައް ބަދަލަށް ކިޔަވައިދެނީ އެދުރުގެއިން. އެންމެ ފުރަތަމަ އަލިފުބާ ދަސްކޮށްދީ ހެދި. އޭގެ ފަހުން ފިލިތައް ދަސްކޮށްދީ ޖަހައިގެން ކިޔައިދީ ހެދި. މިކަންކަން ކުރަނީ ވޮށުފިލާ ލިޔެދީގެން. ވޮށުފިލާއަކީ އެއީ ލަކުޑިން ހަދާފަ އިންނަ ފިލާގަނޑަކަށް ވެލި އަޅައިގެން އޭގަ ދަނޑިކޮޅަކުން ލިޔެގެން އަކުރުތައް ދައްކާދީ، ފިލިތަކާ އެއްޗެހި ދައްކާދީ ހަދައިގެން ގެންދިޔަ. އަކުރުތަކާ ފިލިތައް ދަސްވުމުން ދެން ކިޔަވައިދިނީ ފިލާގަ ލިޔެގެން. ފިލަޔަކީ ހަމަ ލަކުޑިން ހަދާފަ ހުންނަ އެއްޗެއް. ދެން އޭގަ ގިނައިން ލިޔެއުޅެނީ ގުރުއާނުގެ އަކުރުތައް. ފިލާގަ ލިޔެގެން ކިޔަވައިދީ ހެދީ ކީރިތި ގުރުއާން. ގުރުއާން ދަސްވުމުން އިސްލާމް ދީނުގެ ކަންކަން އޮޅުން ފިލުވައިދީ ހެދި. އެއަށްފަހު ދެން އެދުރުގެއަށް ދާން ފެށި. އެދުރުގެއިން މި ދާން ފެށީ މަކްތަބަށް. މަކްތަބަކީ ހަދާފަ ހުންނާނީ ދަނޑިފަނުން. މިތަނުން ކިޔަވައިދޭން ފެށުނު ދުވަސްވަރު ފޮތާ ފަންސޫރު އެއްޗިހި ގެންގުޅެން ފެށި. އެހެން މީ އޭރުގަ ތައުލީމު ކަންތައްތައް ހުރި ގޮތް. ފުރަތަމަ މިދިޔަ އެދުރުގެއަށް، އެދުރުގޭގަ މި ކިޔަވައިދެނީ އެދުރު ދާތަޔާ، އެދުރު ބެޔާ. ދެން އެދުރުގެއަށް ފަހު ދެން މިދިޔަ މަކްތަބަށް، މަކްތަބު ހަދާފަ މި ހުންނަ ދަނޑިފަނުން ގެއެއްގެ ވައްތަރަށް. ދެން އެތާގަ ފޮތާ ފަންސޫރާ އެއްޗިހި ބޭނުންކޮށް މި ހެދި. ކުދިން، ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތާ ހިސާބަށް އާދެވިފަ. މި ހަފްތާ ތިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ މީ، ކުރިން މި ލިބުނު މައުލޫމާތު މައްޗަށް ބިނާކޮށް ތިކުދިން ޖެހޭނީ ލުއި ފޮތެއް ތައްޔާރު ކުރަން. ދެން މި ލުއި ފޮތުގެ ބޭރުގަނޑުގަ ތިކުދިން ދިވެހިންގެ އެހާރު މިހެން ޖެހިލުމަށްފަހު އެ ކުއްޖެއްގެ ނަމާ، ކްލާހާ އަދި މި ސުރުހީއާ ގުޅޭ ފޮޓޯއެއް ތަތްކޮށްލެވިދާނެ. ތިކުދިން ކުރަހައިގެން ވެސް ހެދިދާނެ، ނޫނިއްޔާ ޕްރިންޓް ނަގާގެން ފޮޓޯ ތަތް ވެސް ކުރެވިދާނެ. ދިވެހިންގެ ދެން އެއަށްފަހުގަ އެއާ ޖެހުނު ފުރަތަމަ ގަނޑުގަ ދިވެހިންގެ ދިރިއުޅުން ލިޔެލާފަ، ކުޑަ ތައާރަފެއް ދިވެހިންގެ ދިރިއުޅުމާ ގުޅޭ ދީފަ، ދެން އެއާ ގުޅޭ ފޮޓޯ ހިއްޕާނެ. ދެން އަނެއްކާ ދަތުރުފަތުރު، ދަތުރުފަތުރު އޭރު ކުރި ގޮތާ ގުޅޭ މައުލޫމާތު ދިނުމަށްފަހު ފޮޓޯ ހިއްޕާނެ. ހަމަ އެގޮތަށް މުވާސަލާތު، މުވާސަލާތު ކުރުމަށް ކުރި ގޮތާ ގުޅޭ މައުލޫމާތު ދީފަ ފޮޓޯ ހިއްޕާނެ. ދެން ކެއިން ބުއިން މައުލޫމާތު، ފޮޓޯ، ކުޅިވަރު. ކުޅިވަރު ތެރޭގަ މި ތިކުދިން ލިޔަންޖެހޭ ފީކޮއި، އޮއްވަޅު، ފެންކުޅި، ބޮޑުބެރު އެއްޗެހި ކުޅުނު ގޮތް ލިޔެލަން ޖެހޭ. ލިޔެލާފަ އެއާ ގުޅޭ ފޮޓޯ ހިއްޕާނެ. މިސާލު އޮއްވަޅުގަނޑު ކުޅެނީ ދެމީހުންނޭ، އެޔަށް ހުންނާނީ މިސާލަކަށް އަނެއް އޮށް އަޅާފަ، ދެން އެކަކު ކުޅެމުން ގޮސް މިސާލަކަށް މޮޅުވެ އެގޮތަށް އެހެން ކިޔާފަ ތިކުދިން ޖެހޭނީ އެގޮތަށް ކުޅިވަރެއް ކުޅޭ ގޮތް ލިޔެލުމަށްފަހުގަ ދެން ފޮޓޯ ހިއްޕާނެ. ދެން މިއޮތީ ތައުލީމު. ތައުލީމުގެ އެދުރުގެޔާ މަކްތަބުގެ ކަންތައްތައް ތަފާތުތައް ބޮޑަށް ބުނެދާނެ. މިސާލަކަށް އެދުރުގެ ކިޔަވާދެނީ އެދުރުއާ ދާތަޔާ އެދުރުބެޔާ، މަކްތަބުގަ ހުންނާނީ ދަނޑިފަނުން ހަދާފަ. އެގޮތަށް ދެ ކޮލަމަކަށް ވާގޮތަށް މައުލޫމާތު ލިޔެފަ ދެން ފޮޓޯ ހިއްޕާނެ. ދެން މި މަސައްކަތް ނިންމާފަ ތިކުދިން މިސްއަށް ފޮނުވާނީ 20 ޖޫން 2021 އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 10 ޖެހުމުގެ ކުރިން. އެ ހުރިހާ ކުދިންވެސް ބާއްޖަވެރި އަމާން ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.